গাড়ি ঘোড়া নাই, কুন্তা নাই, 10 টেকার ভাড়া 20 টেকা, বুঝছো নি? ইটা বিয়া করা নি রে বাবা, টেকা খরচ করা। আব্বা ঘরো আছইন নি? ও আব্বা। কেগুরে? হ্যাঁ, কেগুরে নায়, দেখো, ইয়া কে আইছে। ইয়া আল্লাহ, আমার দামান আর ফুড়ি দেখি, কিতা করলায় পুত? আসসালামু আলাইকুম, ভালা আছইন নি? ওয়ালাইকুম সালাম, আপনি ভালা আছইন নি, বাবাজি? ইয়াল্লা, ইয়াল্লা, পুত, লাগতো না, লাগতো না, বাচ্চা তা করে পুত, নাকটা আগুয়া রে পুত। ও বাবাজি, দামান বাবাজি, ভালা আছইন নি রে পুত? আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। আপনার থাকি আল্লায় আমারে অনেক ভালা রাখছইন, বহুত ভালা আছি। বাবা রে, পুত রে, তুমি বুঝলে আমার কষ্ট। আমার থাকিয়া ভালা ই গাঁওর কুত্তা অনেক ভালা আছে, বুঝছো নি? ওই দেখো, তুমি নিজে চিন্তা করি দেখো, সাবাল ফুয়া আমি, আমার বউ বুড়া বেটি অগুরে লইয়া সংসার কররাম বা। আব্বার মনো কিবা কত কষ্ট, কিতা করবা, কপালর দুর্গতি। হাছা কইছো রে পুত রে, হাছা কইছো, খুশি করিলিছো একেবারে, বুঝছো নি? তুমি আমার কষ্টটা বুঝলে আর কেউ বুঝের না। অতার লাগি বাবায় তুমারে নিজর পেটর ফুয়া হিসাবে দেখি। ও আব্বা, ইতা বাদ দেও, ঘরো বইয়া মাতমুনে। অত সময় ধরি বারা উবাত, তান তো কষ্ট অর। মাই গো মাই, কিতা যে কইতাম, বুঝছো নি, দুঃখে বুকটা ফাটি যার। তুমার জামাই সামান্য কত সময় অখানো উবাইছইন। তুমি বুঝো কত কষ্ট অর, কিন্তু আমি 13টা বছর ধরি তুমার বুড়া মা লইয়া যে আছি, আমার কিতা কষ্ট বুঝো না? তুলনার বাপ, ও কিন্তু হারছে আমারে 20 বার বুড়ি কইয়া, আর কিন্তু সহ্য করতাম না। এরে হুনো, লম্বা মাত না, বুঝছো নি, সহ্য করো, সহ্য করো। ওই দেখো চাইয়া, বুড়া বেটার জুয়ান লেবদা লুবদা বউ, আর আমি আছি বুড়ি লইয়া, অখানো যে আছি, অখান যে সহ্য করা, মানে শুকরিয়া আল্লার কাছে আদায় কর। Objection, your honour. রে, আমার আম্মারে সহ্য করাউ লাগবো, কারণ আমার আম্মার সহায় সম্পত্তি তুমি নিজে পাইছো বাবাজি। হাছা তো, তুলনার বাপ মরার পরে তুমি আমার পিছে পিছে কুত্তার লাখান ঘুরিয়া আমারে বিয়া করছো। এই হালার বেটা হউর, সম্পত্তির লোভে আমার বুড়া হড়ি বেটিরে বিয়া করছো। ইতা তেলতেলি করলে অখন কাম আইবো নি, তেলেন তেলেন। এ বেটা, হুন রে বা, কটাই বেশি লম্বা মাতিস না, আমি তোর হউর, বুঝছো? সম্মান দিয়া মাত। আমার জুয়ান ফুড়িরে তুই বুড়ার কাছে যে দয়া করি বিয়া দিছস, অখান শুকরিয়া বেটা। বাবা, আব্বা, এরে হুনো, তুমি বড় মাতিও না বাজান, তুমি আমার আপন হউর নায় মিয়া, তুমি কেয়ারটেকার হউর। মাই, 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 দেখরায় নি গো সোনার মাই, জাহানারা বেগম, তুলনা বানু, হুনলায় নি বুড়ার মা? আমার জামাইয়ে ঠিক কইছে, ভুল কিচ্ছু কইছে না আব্বা। ও মনাই, মনাই রে। ও দামান বেটা। হ্যাঁ? ও মনাই মিয়া, মনাই মিয়া কইয়া কারে ডাকলা? তুমারে ডাকিয়ার বা হালা। এরে না, হউর বেটা, মাইন্ড করিও না রে হুনো। অউ যে বেবাটি কররায় না, যেন বেবাটির তো জলদিয়ে নায়নি। আসলটা ইচ্ছে, বেজার অইও না। সমস্যা কিতা? আমরা বয়সে মুরব্বি, একবার একবার নাম ধরি ডাকতামও পারি। অয়, অয়, আম্মার লগে তুমার বিয়া অইবার আগে আমিও তো তুমারে নাম ধরিউ ডাকতাম। না, না, হি সময় তুমি আমারে নাম ধরি ডাকা ঠিক আছলো, কারণ আমি তুমারে, না, না, আসল কথা ই জাগাত কওয়া ঠিক অইতো না, আসল কথা কইতাম না। দামান বাবাজি, আইও রে পুত, ঘরো চলো। না, না, ঘরো যাইতাম না, আগে আসল কথা কিতা অখান কও। ও বাবা রে, পুত রে, তুমারে আসল ঘটনা ই জাগাত কওয়া যাইতো না। তুমারে নিরলে বাবায় কইবো না, অখন ঘরো। না, না, আমারে কইয়া লইয়া যাও। এ রে, কিতা, এই, পাকড়াইছ না, পাকড়াইছ না যে আপনে। ও পুত, মোর কি বললা? তুই না, না। ঘরো বইলে খানি বিনা তুমার কুনু বাবায় দিবো আমারে, বালাইলাই বুঝাই এখন। উবাও, উবাও, তুমি আমার ই পাগল ফুয়ারে লইয়া টানিয়া ছেছড়িয়া কই যাও? হুনো রে বাবা, হুনো। তুমার লগে যাইতে আমার শরম করে, আমি যাইতাম নায়। শরম মারাইও না মে, বুঝছো নি? এই, তোর গত্র অত দামি ইগু তোরে কে দিল? ইগু লইয়া রাস্তা বায় গেলে সমস্যা আছে। ইগু আফজলে দিছে, এক কাম কইরো, কেউরে কইও না, শরম তো, বুঝছো নি? কেউ যুদি জিকায় ইগু কে দিছে, কইবা কার নাম জানো নি? মনাইয়ে দিছে, মনাইয়ে। ও, হুনছো নি বাতে সাই, আফজলে দিলে বুলে ইগু শরম, আর মনাইয়ে দিলে শরম নায়। আচ্ছা, বাদ দেও, হিগুর মাত তুমি বাদ দেও। অখন আমার ফুয়ারে লইয়া তুমি কই যাও? নাচ গান দেখাত লইয়া যাইরাম না, যাইরাম রুজির ধান্দাত, আর রুজি যুদি না করি তে খাইবায় কিলা? ওহো, ও পুত, যাও বাপর লগে। বাপ অখন বুড়া অইগেছইন গি, তো নাই নাই, বুঝরায় না নি? ও, হুনো আরক বেটির মাত, আমি বুলে বুড়া অইগেছি। এই, এখনো আমি জুয়ান রইছি বে, তাগড়া জুয়ান। অইছে, আর বড়াই তুটিও না। আত পাও হুকাইয়া কানা বগির ছাও অখন অইগেছো গিয়া। আর তাইন বুলে আবার বুড়া নায়, জুয়ান। ইয়াল্লা, কিতা মাতস বে, উজু ফলুয়ান মন্তাজ আলী, এখনো 7-10 বেটাইন্তরে নানি ওলা খুসলিয়া খাইতাম পারমু। ই শক্তি আল্লায় আমার মাঝে দিছইন। চুপ, একদম চুপ কইলাম। এই হালার জাত অকল, তুমরা যুদি একজনে আরোজনরে আঙ্গেজ করতায় পারো না, তে বিয়া করলায় কেনে? কও আমারে, বিয়া করলায় কেনে বে? হারামজাদার মাত হুনো বে, এক সুযোগে কি ডায়লগটা দিল, খালি রে সোনা দুইটা পয়সার লাগি তুমারে মারি না, নাইলে অত সময়ে তুমারে একবারে গুড়া করলাম না, আট আমার লগে। না, আমি যাইতাম নায়, তুমার লগে গেলে আমার শরম করে, তুমার যে বডি রে বাবা। ইতা পারে না রে পুত, মার জামাই, একটা কলা গাছও যদি অয়, তবু তো তুমি তারে সম্মান দিতায়। না গো আম্মা, কলা গাছ অউকা আর কানা বগি অউকা, তাইনরে আমি সম্মান টম্মান দিতাম পারতাম নায়। কেনে বেটা, তাইন কিতা করছইন? তোর বাপর ঘরর অইলে ক, কস না আমি তোরে কিতা করছি। মান সম্মান সবতা আমার সাঙ্গ তুলিলিছো। কইতাম নি তাইন আমারে লইও। ও পুত, ইতা হকল জাগাত কইও না, বুঝছো নি? বাবায় তুমারে বাজারো নিয়া একটা বলাকা চকলেট লইয়া দিমু, কুনতা নায়। দেখো রে বাবা, চকলেট না দিলে আমি কিন্তু আম্মারে কইমু, সারা দুনিয়ার মানুষরে কইমু। চকলেট দিমু বাবায়, সমস্যা নাই, তে অখন চলো আমার লগে। ওই তে আর চলো। ওই রে পুত, যাও। আর ও মতই, তোর বাপে চকলেট না দিলে কিতার কথা কইবি রে পুত? ইতা তুমারে কওয়া যাইতো নায় গো। ভিক্ষা টিক্ষা, ইতা মাইনষে হুনলে শরম করে। এ, আল্লাহ তো মাতার বাবু তো ভাই, বারো ইয়াও ভাই, আয় আমার লগে। বুঝলাম না, ভিক্ষা টিক্ষার কথা কিতা কইলি তোরা? আল্লাহ জানে আমার মাথাত কুনতা হামায়। ইয়াল্লা, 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 ইয়াল্লা। বড় বড় বিড়াল লিখে পড়ি গেছে সিধা। হায় রে হায়। এর আরক কথা, বুঝছো নি তুলনা বানু? মনাইয়ে কয়, না, থুক্কু। আব্বায় কইন, আম্মা বুলে বুড়া অইগেছইন। অউ দেখো চাই, তানুর একটা চুলও পাকছে না। আরো ভালা কথা গো আম্মা। এই, আব্বায় কিতা তুমার মাথা বিলি দিয়া দেইন না নি? এনর কথা মাতিস না রে পুত। বাতর বেদনায় পাও শেষ অইগেলো, পাওখান টিপিয়া দেইন না। আরে মা, ই সময় ফালাইয়া হালারে উৎসাহ দেও না কেনে? নাইলে জুতা দি মারিয়া তার কপালো। গুলাম খানো রে, আমার মার পাও টিপিয়া দিলে তোর সমস্যা কিতা রে হালা? ই আস্তা সম্পদর মালিক অইতে হালার বেটা, অত সুজা নি। না, না, ইতা জুতা উতা দি মারতো পারে না, বুঝছো নি? আমার ইতা হুনিয়া বড় কষ্ট লাগে। যতউ কও, আমার তো বাপ। আহা, মিসেস তুলনা বানু, তুমি তার লাগি অত মায়া কিতার লাগি আমি বুঝলাম না। এগু তুমার আসল বাপ না, এগু কেয়ারটেকার বাপ। তারপরেও আমার মারে বিয়া কইরা তো আমার বাপ অইছে, এমনে তো আর নায়। ইখানো কিতা চলের বা দামান বেটা, কও চাই? তোর মার বিয়া চলের, ইখানো সার্কাস, ডান্স দিলাম, ডান্স দিতে নি। আল্লাহর বেটা, গুলাম বেটা বক। এ রে, কিতা, কিতা কইলে বা দামান বেটা? এবলা কইলাম, বেটিগু খাইলার, একবারে উকই দে, ইতা কুনু খেয়াল আছে নি? হারামজাদার ফুয়া খালি আইরা আর যাইরা, ই বেটিগু উকই দে খাইলার, ভাই, ভাই, নি। ওবা দামান বেটা, হুনো, তুমি তো আমি করি আমার লগে মাতছি না, বুঝছো নি? যততার পরে আমি তুমার হউর, মুরব্বিরে সম্মান দিয়া মাতো। আব্বা রাগ কইরো না তে, বয়সে তো তাইন মুরব্বি, একবার তুমি তামি করিলিছইন তো কিতা অইলো? ইতা গো মাই হে বুঝে না, আমি তো তার মুরব্বি, বউ অইলাম তে কিতা অইলো? আল্লাহ মাবুদ, মনাই যাইতা কুনবায়। এইন আমার মুরব্বি, হেইন আমার মুরব্বি, এইন আমার মুরব্বি। আমি বাড়িত থাকি না বৃদ্ধাশ্রম ইখান? শুনলাম বাবা, হালার বেটা, শুনলাম মানে খেসি খেসি দিমু একটা, বুঝছো নি? ইখান তুমার বাড়ি নায়, বুঝছো নি? ইখান আমার মার বাড়ি, তুমি উঠি আইছো, উঠরা বইতল। জানে করে ফুয়া, ও ছাত্তি দিয়া তোর কোমরর মাঝে একটা লাথি মারতাম। না, না, ইতা বাদ দেও। এরে জানো নি, দামান বেটায় আমার মাথাত থাকি 11টা বিড়া আর 22টা লিক আনিয়া মারছইন। ভুল করছইন তাইন। একটা বেগানা পুরুষ, একটা মহিলার শরীরো টাচ করা হারাম। ও হুনো, বেটা বেগানা পুরুষ নায়, বেটা আমার পেটর ফুয়ার সমান। আচ্ছা, আচ্ছা, কথা কইছো গো মাই, দামান্দর জাতে আর পেটর হুতর সমান। জি না, জি না, জি না, বাবাজি, হুনো, দামান্দর জাতে আর কুত্তার জাতে সমান। কিতা, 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 কিতা? হুনলায় নি গো মাই, তুমার ফুয়া, না ফুয়া, না, তুমার জামাইয়ে কি কথাটা কইছে? আহা, কাঁদে না লক্ষ্মী, কাঁদে না। আমি বাবার বিচার করমু। কিতা? কিতা গো, তুই ফুড়ি অইয়া তুই বাপর বিচার করতে রে? আহা, বা, তুমি চোখ লাল করো কেনে? ছোট মানুষ, কষ্ট পাইছইন। হাত করো। ও আল্লাহ গো, ইয়ারো বিপদো পড়লাম রে বেটি। অখন তোর ইগুরে কিলান হাত করতাম? এ বেটা, কিলান হাত করতাম তোরে? আত ধরো, বাড়ির ভাড়া লইয়া যাও। গিয়া গরু, ছাগল, খেত, খামার ওটা দেখাইয়া আনো, হাত করো। না, আমি কুনুবায় যাইতাম না। আমি আব্বার কান্দো উঠতাম। ও বাবা রে, পুত্র, অত লাম্বা অইয়া হুয়া গো, উঠিও না, বাসা, হুনো, আমার কথা হুনো, আব্বার লগে আও। ও রাস্তার মুখ গিয়া, বুঝছো নি, বিলাই মাইর দেখাই, বিলাই দেখাই, মা। না রে বাবা। ও লাঠি লো, বুড়া বেটা। বুড়া, তুই তো রে বাবা, আমার আসলে মিজাজ খারাপ করি ফেলাই দিছস সিধা। দেখো, বারো যাও, বারো। মন মিজাজ বালা অইবো না, মিল মহব্বত অইবো না। ও গো মাই, ঠিকউ কইছো। খালি শরম, খালি শরম। কত শরম লইয়া কাম আছিল না বে, বুঝছো নি? শরম হারাও, কামর মাঝে মত দেও। খাইতায় কিলা, চলতায় কিলা, অউ চিন্তা করো, খালি যুগ এমনু আইছে। ও ভাই, আও। এ, বুঝছস নি কিতা কইছি? ইতা বিরিং বাদ দে আর কামো মন দে। তা কাম নি, কইতাম নি আম্মারে ডাক দিয়া। কিতা? ও আম্মা। কিতা? বাপ ফুয়া কিতা বেজাল করো, বুঝলাম না। আর মাতিও না বাতেশা, তুমার ফুয়া ইগু নানি ফকিরর কুনু জাতও নাই, হারামজাদা ইবলিস। কিতা, কিতা? ফকিরর কুনু জাতও নাই, কিতা কও মতইবা? না মানে মানুষর কুনু জাত নাই, অউ কইরাম আকি বিনা পরিশ্রমে টেকা রুজি ধান্দা করতো পারে না। কিতা রে মতই? তোর বাপে ইতা কিতা কইন, আমারে বুঝা তুরা তুই। না, ইতা নিষেধ। তুমারে কওয়া যাইতো না। আর কইলে বলাকা চকলেট কে আমারে কিনিয়া দিবো? আরে পুত, বলাকা চকলেট কিনিয়া দিলে তো বাবায় দিমু। তুমি বাবার কথা অক্ষরে অক্ষরে পালন করো। আত পাতানি ছাড়া সব কথা পালন করমু। আত পাতানি কিতা বেটা? ইতা ভিক্ষা নায় গো, অন্য ব্যাপার। ও আব্বা, ঠিক আছে নি? ওই ঠিক আছে, অইলে তুমি ইতার নাম ধরি ধরি মাতো কেনে তে? আল্লায় জানইন আমার দুইও ফান্ডায় কিতা মাতিরা ইশারা ইঙ্গিতে, এরে গো। চুপ করো মে, ফান্ডা কারে কও, আমারে আর আমার ফুয়ারে নি? ওই কইয়ার, কিতা করবায়, গুলিয়া খাইলিবায় নি, শ্বাসের রোগ ছিড়িয়া আনিলিমু। কিতা, কিতা, মতই রে, ও মতই, বাবারে আনতে আমারই দৌড় দিলা, ছুটতাম পারি না। ধরছি বাবা। ধরছত তো? ধরছি। ছাড়িস না, নাইলে তোর মারে আইজ মার্ডার করিলিমু। আচ্ছা। ধরছি তো বা, এবলা কিতা করতাম কও আমারে। আরো টাইট করি ধর, ছাড়িস না। বান্দিয়া তো, চকির ফাওর লগে, হালা বুড়োরে মনে আজকেও কিন্তু গাঞ্জা খাওয়াইয়া দিলাইছে। আরো টাইট করি ধর, ছাড়িস না। দূর যা, খালি আরো টাইট করি ধর। মাথার খান কিতা কেন কও না কেনে? মারো, মারো গো আম্মা, ফকির মারলে বিচার নাই। হারামজাদা, ফকির টকির ইতা কিতা কস? ওই তো, ও ভাই, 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 ভাই। ইয়াল্লা, আমার ফুয়া মারিলি না, তুমি কিতা করো? এরে, তুমি দেখি অখন আমার কুনু কথাবার্তা হুনো না। এই, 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 ইতা কিতা মাতো তুমি? তুমার কথায় উঠি, তুমার কথায় তো বই আমি। আর মাতিও না, খাই যেন কইছলাম ফাও টিপাইতায়, দিছলায় নি? ও, তাইন আর দিতা কেনে গো মাই? তাইন যে কারবারি বাবা, তানরে চিনি আমি। রাস্তা বায় বেটিন আটিয়া গেলে ওলা চাই, ওলা চাই, ওলা চাই। বউত বড় খারাপ, তুমি বুড়া অইগেছো। তুমার মুখর বায় চাইবো নি, কইরা টেঙ্গর বায় চাইতো। ইয়াল্লা, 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 দামান বাবাজি রে বা, ই খানোখা মিছা খান্তা মাতিয়া কেডে আমার বিপদো ফালাইরা কও চাই। এরে, এরে, মিছা নায়, হাছা অইবো। আমার ই ফুয়া জীবনে মিছা মাত মাতইন না। দোয়া করবা আম্মা, এই যে তুমার বিশ্বাসটা, এই বিশ্বাসর লাগি দোয়া করবা। মিছা মাতি যুদি নানি, মিছা মাতার আগে যেন আল্লায় আমার মরার ডোকরে গাড়ির তলে ফালাইয়া কল্লা বায় যেন ধাক্কাটা যায়। অইছে, অত মাত না। আন্তাজে কিতা বেলা দাঁড়াও তুমি? বেলা দাঁড়াইতাম কিতা? আমার হউরগু মানষর কুনু জাত নাই, আম্মারে জিকা করু। ঠিক কইছো রে পুত। ওই দেখছো নি, লেখাপড়ার একটা গুণ আছে, শিক্ষিত বেটা সবতা বুঝইন। চুপ, চুপ করো তুমি, লাম্বা মাত না। হে? এক বুড়ায় কইছে, আরক বুড়িয়ে হুনছে। ওবা, দামান বাবাজি কও চাই, কুন দিন আমি রাস্তাত বেটিন্তর লগে লাইন মারলাম, টাঙ্কি মারলাম, চাইলাম, অখানতা এই মুহূর্তে কও চাই। কেনে বাবা, ভুলি গেলায় নি, গত শুক্রবারে বাবুর বাড়ির পুকুর পাড়ে যে আমি নিজে চউখে দেখছি রে পুত। আল্লার টাটা করবো তুমার চউখ। অন্ধ অইয়া রাস্তাত পড়িয়া মরবায় মিয়া তুমি। ও মা, হুনলায় নি, হুনলায় নি, হুনলায় নি? তুমার অল্প বয়সী সাবাল দামান্দরে কি অভিশাপ দের হালার বেটায়। ও মে হুনো, কায়দা খানো ছাড়িয়া মাতো, বুঝছো নি? কুন জাগাত কিতা মাতরায়? আমি তুমার হালা না, আমি তুমার শ্বশুর আব্বা, সম্মান দিয়া মাতো। এই, তুমি এরে হুনো, কম বয়সী হউরে, মাতিবার হালা কওয়া যায়। ইতা বাদ দেও, চলো আমরা বারোই। তুমরা বারোইয়া কই যিতায় বাবাজি? কিতা কইলে আম্মা? আমরা স্বামী স্ত্রী একটু আটমু, ফাঁকাইমু, তান আতো ধরিয়া আমি আটমু, আর আমার আতো ধরিয়া তাইন আটবা। সালমান শাহ শাবনূর যেলা আটছিলা গো, চাওয়া থেকে পাওয়া সিনেমাত অউলা। ও হিকো, দামান বেটার গেছে গতা হিকো। জীবনে তো একদিন আমার আত ধরিয়া আটিলায়। এ, আটবা কিলা? তুমার আতো ধরিয়া আটতা নায়, তাইন শফিক বেটার ফুড়ি সুমির আতো ধরিয়া আটবা। ইগে যুদি কয় কান্দো লইয়া বেটায় আটবো। আমরা দেখবায়, চাওয়া থেকে পাওয়া ছবির যেলা নায় নি। এই, সালমান শাহ শাবনূরে আটছে অলা, চাওয়া থেকে পাওয়া ছবির লাখান আটবো। ইয়ে রে দামান বেটা, তুমি কিন্তু বেশি করিলিতায়। এ রে, দামান বেটারে হাত মারো কেনে। আটো, বড় আটো। আই তুমার খবর আছে, আটো। তোমাকে চাই, শুধু তোমারে চাই। বাল্লা, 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 বাল্লা। মোর ফির ফুড়ি এটা। ইয়া আল্লাহ, খাড়া রে ভাই, এরে, ও আজি। ইয়া আল্লাহ, ইয়া আল্লাহ, খাড়াও রে বা। হায় রে হায়। ইস, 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 আমারে বাঘর মুখো ফালাইয়া তুমি তাই যে নারিং বিরিং কররায় আমার ফুড়িরে লইয়া তুমি, এ? ও বা আল্লাহ, আমি যুদি নারিং বিরিং করি, তে তুমার সমস্যা কিতা? তুমারও তো ঘরো বউ আছে, তুমার ভালা লাগলে করো না কেনে কি নারিং বিরিং? ও বাবা রে, পুতরে, দামান রে, হুনো। কিলান আমি নারিং বিরিং করতাম? তুমি তো ডাইল সারা উল্টাইয়া টাটা ফালাইয়া থুইয়া আইছো। তো কিতা অইছে? ও আব্বা, আম্মার পাও ধরিয়া বেজালটা শেষ করিলাও না। ওই ও। কিলান যে কইতাম রে বা বাবা রে, পুতে রে। ই বেটিরে শ্বশুর পাও ধরলে কাম অয় না, লাত মারি দে। ধুর মিয়া, খালি পাও ধরলে অইবো নি মিয়া? তুমি আস্তা একটা মিয়া অকল। হায় রে বা, দামান বাবাজি, তাইলে কিতা করা লাগবো? আমার একটা বালা পরামর্শ দেও তুমি। হায় রে হায়, পাওর মাঝে ধরি আঞ্জা করিয়া, ধরি একবারে মুকুট দিবা কি? নিয়া কইবা, "ও my sweet heart, তুমার পাও মুলার মতো দলা আর তুলার মতো নরম।" বাবা রে, ইতা মাত কতবার মাতিছি, অখন বেইমানিয়ে কুনু কাম আয় না, বুঝছো নি? লুয়ারে আর কতবার শুনা কইতাম বা, কও চাই। এই, তোরে কিগে কইছে বেটা এবলা, তুই বুড়া বেটি বিয়া করতে? জোয়ান বেটি দেখছস না নি ই সময়? ভাই রে, না, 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 তুকু, বাবা রে। গেছলাম বুড়া বেটির যুবতী ফুড়ি। আল্লাহ, পারে না, বাইচ্চাইন্তর সামনে ইতা সবতা কইতো পারে না, আব্বা। আল্লাহ, জান গিয়া, হায় রে হায়। না পারি কইতাম, না পারি সইতাম, আমি অখন কিতা যে করতাম রে বা দামান বেটা। ও, মনর দুঃখ যুদি সহ্য করতায় পারো না, তে এক কাম করো, মদ গাঞ্জা খাওয়ার টাল অইয়া রাস্তাঘাটে ঘুমাও। দামান বেটা, এরে হুনো, ইয়ার্কি মারিও না, বয়স কম অইতো পারে, কিন্তু আমি তুমার রেগে বড়, আমি তুমার বাপর সমান বা হউর। এর লাগিউ তো লাত মারি বার করিয়া দেই না, নাইলে কুন দিন তুমারে উষ্টা মারি বিদায় করি দিলাম অনে। দেখলায় অনে কটাই মিয়া কি জিনিস। এরে গো, ইতা পারে না, যতউ কও না কেনে, আমার আম্মার জামাই তো আমার আব্বা না। আর মাতিস না বেটি, তুই আর দুসরা মাতিস না, বুঝলি? তোর কারণে আইজ আমি। এ? কিতা, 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 কিতা? তান কারণে ই অবস্থা কিতা লাগি? এরে, আমারে একটু বুঝাইয়া কইন না কেনে, আব্বা। আহা, তুমি দেখি আব্বার লাখান পাগল অইলায়। বেটার তো মাথা ঠিক নাই, অউ আবুল তাবুল বকিরা। কিতা, কিতা, কিতা? মাথা ঠিক নাই মানে? এরে হুনো, আম্মায় ফিটলে উঠলে না নি, বেটার মাথা ঠিক থাকে না, খালি আবুল তাবুল বকইন, বাদে লাতুত কয়টা খাইলে আবার ঠিক অয়। ও, তে তো বেটায় অউ আবুল তাবুল বকরা। ও বাবা, একটু, একটু কও। দূর, ইয়াল্লা, দূর। দামান বেটা, দূর। দামান বেটা। আরে। আও, আও। পুরা ফোর ফুয়া দেখলা নি কিতা বলে? ও দামান বেটা রে। হ্যালো মিশুমি, কেমন আছো তুমি? আমার মতো আমি আছি, রাস্তা ছাড়ো, হরিয়া গিয়া বাসি। অত দিমাগ দেখাও কিতা, উবাইয়া হুনো আমার কথা। গাও গাও, কিতা গাইতায়? কইলাম না আমারে বালা পাইতায়, I love you কইয়া গলাত ধরতায়। আহা, কি সুন্দর মাত। জানে কর এক থাপ্পড় দিয়া ফালাইতাম 32টা দাঁত। ই কিতা কইবে? ইগু লেডি ক্যাডার না কিতা? ওলাও ধরিয়া নিতে পারো। এই সুমি হুনো, অত দিমাগ দেখাইও না, অত দিমাগ দেখানি বালা নায়। যারা ইয়াং ফুয়াইন্তর লগে দিমাগ দেখায়, তারার বিয়া অয় হয় বুড়া বেটাইন্তর লগে, আর নাইলে মাথা টাকলা পেট মোটা বুয়াই মার্কা বেটাইন্তর লগে। ও আচ্ছা, সরি সরি, আমার তো ভুল অই গেছে, আর আমি তো এখন ভুলিও গেছলাম। আচ্ছা, এখন আমি কিতা করতাম? আমারে ভালোবাসো, শয়নে স্বপনে তুমার ছবি আঁকি, জীবনে মরণে তুমারে চাই প্রাণ পাখি। আহা। সত্যি সুমি, তুমার লাগি কান্দি, তুমার লাগি আসি, তুমার লাগি এ জীবন, তুমারে ভালোবাসি। এই মিয়া, ভালোবাসা মানে কিতা বুঝো নি? তুমারে তো আমার সন্দেহ লাগে। না না সুমি, সন্দেহ করার কিচ্ছু নাই, তুমি নিঃসন্দেহে থাকো, আমার অন্তর পবিত্র। চুপ থাকো, মিছা মাতিও না, আমি তুমার একটা কথাও বিশ্বাস করি না। তে আর কও তুমি, কিলা বিশ্বাস করবায় আমারে? তুমি পাঁচ ওয়াক্ত নমাজ পড়বায়, কোরআন তিলাওয়াত করবায়, আর আল্লাহর নামে জিকির করবায়। আর? আর সপ্তাহে কমপক্ষে 5 দিন রোজা রাখবায়। তো ইলা কতদিন সুমি? ধরো 1-1.5 বছর। আর কিতা করতাম সুমি? রোজ রোজ শেষ রাইতে ঘুম থাকি উঠিয়া তাহাজ্জুদর নমাজ পড়বায়। ইলা 1-1.5 বছর থাকলে তুমার লাখান ফুরিরে প্রেমর অফার দেওয়া তো দূরর কথা, উল্টা তুমার লাখান জোয়ান ফুরিন্তে আমার গেছে লাইন ধরিয়া গিয়া কইবা, "বাবা, আমার বিয়া অর না বাবা, আমারে একটা জোয়ান জামাই দেখিয়া দেও বাবা।" হ্যাঁ? কিতা, কিতা? চুপ করো, আমিও দেখমু তুমারে কুন ফুয়ায় বিয়া করে। ইলা হাছায় মিছায় 100 বদনাম কইয়া তুমার বিয়া ভাঙমু। ঠিক আছে, দেখা যাইবো, আমি গেলাম, আল্লাহ হাফিজ। আল্লাহ হাফিজ মা। কি অহংকার দেখো ফুরির। আমিও দেখমু ইলা কতদিন থাকতায় পারো। আমার লাখান ফুয়াইন পাইতায় নায় গো, সুমি। আমি কইলাম কত খানো তুকাইয়া আইছি, অখন আমি একলা যাই, অখন তোরে বুস্কিত বাইন্দা খানো লইয়া তুকানি যাইতাম। অইছে, অত মাত না, তুমি যে কিতা তুকানি তুকাই, ইখান আমার জানা আছে, কুনানো গিয়া বই থাকো, কিওর ফুয়ারে তুকাইতায় তুমি? কথা আছে নি, এক বিয়াক্কলে বাঘর লেঞ্জুরর দত্ত করি গিয়া ধরিছে বিলাইর লেঙ্গুরো। ও সেম আমার অবস্থা অই গেছে, আমার অবস্থা অই গেছে। ফুড়ির লগ ধরতাম, আমি ফুড়ির লগ ধরিছি। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। চাচা, চাচিরে লইয়া যাইতা কইবা। কিতা? শাকালাকা বুম বুম, তুই আমারে চাচা ডাকলে কেনে? এ গুলাম বাচ্চা, তুই আমারে চাচা ডাকলে কেনে? ও বাবা রে, পুতরে, তুমি তো আমার চাচা, ওটার লাগি না তুমারে চাচা ডাকলাম। ও সোনা মাই গো, এই বেটা বেবাট, আমার বউ থাকি বুড়া লেতর খাসটেঙ্গি এক বেটি বিয়া করিয়া আমারে চাচা ডাকিয়া তুই কিতা ভাতিজা দাবি কররে নি? কিতা যে কইতাম রে বা, তুমি মুরব্বি মানুষ, বুঝছো নি? হুনো রে বা চাচা, হুনো। আমার থাকি বয়সে বেটি বুড়া অইতো পারে, কিন্তু আমি তো একটা ফেসকিত পড়িয়া, পৃষ্ঠা উল্টি গেছে, বিয়া করিলছি বিপদো পড়িয়া, বুঝছো নি? তুমি তো ঘটনা বুঝতায় বা, তাই বুড়া অইতো পারে, আমি তো আর বুড়া নায় বা। দূর, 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 অত যুক্তি দেখাইস না, বুঝছস নি? বুড়া বেটির জামাই বুড়া, আর ইনো কুনু লজিক নাই। তুমার লগে কিতা মাততাম বা? তুমার লগে মাতিয়া লাভ নাই। চাচি, হুনো। হুনো, বেটার যে মাত, বেটার যে তাল দেখরায় নি, বেটার যে কানর লতির অনো জুলুফর মাঝে যে চুলগুলা পাকছে, অউ বয়সর তো গো চাচি আমার অইতো নায়, বেটায় যে আমার লগে অলা মাতরা। তুমি একটুতা মাতো। ও পুত রে বাবা রে, তুমি ঠিকউ কইছো রে পুত। তাইন ইতা তো বুঝইন নি। তানরে লইয়া রে পুত, আমি যে জ্বালার মাঝে আছি, বুঝছস নি? বান্দির ঘরর বান্দি, অখন বেটাইন থাকলে তুমি বেটাইনতর লগে যাওগি নি গা, পাকনি বেটি। বন্ধ কর। না বা মন্তাজ চাচা, তুমার ব্যবহারে খুব খারাপ পাইছি তুমারে, বুঝছো নি? যে বেটায় গোলাপ ফুলর এখান বেটি পাইয়া সন্তুষ্ট না এবং রাস্তাঘাটে বউর লগে অতা ব্যবহার করের, অতা আচরণ করের, ইতা কিন্তু ঠিক করলায় না। ও দেখছো নি, ও হুনছো নি? আমি যে গোলাপ ফুল, গোলাপ ফুল তুমারে কই, তুমি তো আমার কুনু মূল্যায়নও করো না। রাস্তার ফুয়া পাকরাইন্তে দেখছো নি কিলা আমার মূল্য বুঝে, তুমারে তো আমি বুঝাইতাম পারলাম না। ইয়া আল্লাহ, এক বারো উঠলে বুঝা যায়, আগে তোরে যদি গোলাপ ফুল কই নানি, আমার গোলাপ ফুলর অপমান অইবো। মন্তাজ আলিয়ে নানি যখন স্কুল জমানাত আছলা, ভালোবাসা দিবসো যেতুনিয়া গোলাপ ফুল দিতাম, না, ঘটনা অইছে, আমার টাকিতার লাগি আইছত। ইয়া আল্লাহ, ছি, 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 ইয়া মালিক, মন্তাজ চাচা, তুমি অউলান বাদ মানুষ, হি? ওগো, দেখছো নি? বেটা আসলখান কিতা উঠিয়া কইলা, ভালোবাসার দিবসর সময় গোলাপ ফুল কইয়া আটকি গেলা, বুঝছো নি? এর মানে কিতা বুঝছো নি? ফুড়িন্তরে নিয়া দিতে অখান মাতো, কানাড়ি বড়িয়া চড় মারো। সর্বনাশ, তুমি কারে দিতা গোলাপ ফুল? এ বাতেশা। আচ্ছা, ওরে কইলাও। এই ভালোবাসা দিবসো তুই নি ইতা কইলে বারইতে পারতে না, তোর মা বাপে নিষেধ দিছে না, আমি তোরে না পাইয়া নিয়া হেড স্যাররে নিয়া দিছি গোলাপ ফুল, অখান কইতাম। আচ্ছা, তো তুই কেন আমারে আগে কইবা না নি? হ্যাঁ। পরে বুঝাও। ওই, ওই, অখন তুফান দিলে আমরার উপরে দিন গা গুলাম বাচ্চা। এ রে, হুনো, ডেলডেলা মুখ আর বেলবেলা মাত দিয়া বউরে বুঝাইরায়। চাচি গো, হুনো, তুমিও তো দেখরাম সিধার মাঝে সরস বেটি, তুমি পুরা রোগা বেটি, হুনো আমার মাত। অউ যে বেটায় যে উঠিয়া কইলা, তুমারে ভালোবাসার দিবসর দিন ফুল দিতা আছলা, তুমি আছলা ক্লাসমেট, বাদে তুমারে না পাইয়া স্যাররে দিলা, ইতা ভুয়া কথা, আন্দু কথা, ফালতু কথা। তুমি উঠিয়া কইলা, হ্যাঁ, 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 হায় দিলা, ও বেটি। তুমারে তো বেটা প্রেম করি বিয়া করছে না, তুমারে না ফুরালি ঘটকে বিয়া দিলে বেটার গেছে। তুমি বেটার কুন অন্তর ক্লাসমেট গো? তুমার বাড়ি এক জাগাত, বেটার বাড়ি এক জাগাত, বেটার বাড়ি জালালপুর, তুমার বাড়ি অইলো গো খাদিম। হ্যাঁ? হাছাউ তো কইছে। এ রে, নিমসা শয়তান, উজফলুয়ান আর উজফলুয়ান। হাছা করি কইলাও। তুমার লগে বিয়ার আগে আমার কুনদিন প্রেম আছিল? তুমারে তো আমি চিনতামউ না ই সময়। ফুয়ায় তো ঠিক কথাউ কইছে। এ বাতেশা, হাছাউ নি, আমি তো কুন বালা, অখন কইছি নি ওটা? হ্যাঁ? অখন কই, এই তো রাইত ঘুম অইছে না গো, বাতেশা, ডেকা বাইচ্চারে তুকানিত লাগিয়া না, নিতে মাথায় কিতা করে নিজেও কইতাম পারি না, ওটা কই যে মনে করে বুড়ো, ফুয়াগু তো কান্দাত, নাইলে তুমারে অখন আমি ও বেটি চাচি, জি হুনো গো মাই, তুমি আমার মার এখান, বুঝছো নি? তুমারে আমি মন থাকি মায়া করি। তুমার লগে বেটায় ই যে কাম করছে, ইটা ঠিক করছে না। আমি দরকার লাগলে ছাত্তি দিয়া আগলা দিয়া মুখ ঢাকিলিমু, শরমাইও না, বেটারে তিন চাইরটা কিল মারি দেও উবা সুবা। বেটাইন্তরে যুদিন ঠিক না করো, পারতায় না বেটিন। তে তুমি কও, বাবা, ফুত, তুমি কও, আমি কিতা করতাম বুড়ারে? এক কাম করো বেটি, নাকে মুখে বুড়ায় দুই চড় মারো। চড় মারিয়া বুঝাইয়া দেও, বউর ঘর করা, বউর সংসার করা অত সহজ না। ওই দেখো আমি কিলান আমার বউর সংসার কররাম গো মাই, আমি জানি গো, আমার ফিরসাল অইলো খাল নাই একবারে। ও পাইছি আরক বেলায় লাগালে, তোর পিঠির খাল নাই, বুঝছস নি, তোর বউয়ে মারে। অখন চাইরে নি আমার পিঠ চা দিলাইতে আমার বউরে দিবা বাতেশা। হ্যাঁ? তুমার আর আমার ভালোবাসার মাঝে অগি একটা নানি বেজাল সৃষ্টি করিয়া দিতা, যাইতায় না নগরে তুকানি। ফাঁকিবাজি না, ফাঁকিবাজি না। এ, অনো বা, তুমি ফিরো কিতা আবার? হের কথার তুমি উত্তর দিয়া যাও। ওটি চাচি জি, কুন সময় থাকি বেটি তুমারে কইরাম, তুমি বেবাট রইলায়, আকল বুদ্ধি কিচ্ছু অইলো না। ও আমি আবার ফাঁকি রইলাম, তিন চাইরটা বাড়ি মারো ঘুরে। গুলামর ফো তুমার। ওই, ওই। গুলামর ফো মারি ফালাই দে। তুমি আমার সামনে মারামারি না, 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 তুই না গুলাম বাচ্চা, আমার বউর সামনে আমারে কিতা বেইজ্জত, দেখতে না নগরে তুকানি। হ্যাঁ? ও মন্তাজ, ও খাড়া খাড়া কিতা করলে রে বাইরে? না, বাবা রে, ও কিতা করলে, কিতা গো? চাচি বেটি কিতা করতাম? তুমার বেটায় কিতা অলা মারিল তো নি, আমারে ডর দেখাই না, স্ট্রোক করি মরিযিতাম। যুদি আমি যুদি মরি যাই, বুঝরায় তো, আমার ইগু লাড়ি এমনে অইলে কি বুড়ি, বুঝছো নি? এক জামাই তো আগে কুয়াইছে, অখন যুদি আমারে কুয়ায়, ডাইরেক্ট মামলা, বেটার বেটিরে, স্বামী স্ত্রীরে নিয়া তুলবো ফাঁসির মঞ্চ, ঝুলন্ত লাশ অইয়া বারইবা। ইয়াল্লা, ইয়াল্লা, ও মনাই, ও মনাই, এরে তোর গলাত যেহেতু গামছা দি জাতা মারি ধরছি না নি, তুই সময় তো স্ট্রোক করছত না রে, অখন স্ট্রোক খান করিস না রে বা, আমারে বাঁচাও, আমার রাগ উঠি গেছে রে বা, ও বাচ্চা মাত। না রে পুত, লম্বা মাত না, লম্বা মাত না, বুঝছো নি? দুসরা কুনু কালাম ছাড়বায় না। আমারে যে বাটে তুমি ফাঁস লাগাইছো, ও মাই গো, বুকুত ধাক্কা দি ধরছে। মন্তাজ চাচা মনো কয় স্ট্রোক করিলিমু, স্ট্রোক করিলিমু। মনো কয় মন্তাজ চাচা, তুমি যদি বাঁচাইয়া রাখতায় চাও ই দুনিয়াত, তাইলে টেকা 500 দিলাও। এই মুহূর্তে টেকা 500 দিলাও, দিয়া তুমি যাওগি, আর আমি স্ট্রোক করিয়া মরি গেলেও তুমারে বাঁচাইতাম নায়। ও বাবা রে পুত, মরিস না রে পুত। এরে, তুমি টেকা 500 থাকলে দিলাও তারে। আমার কাছে আল্লাহর কসম 100 টেকা নাই গো। ও বাবা রে, যদি টেকা 500 দিতে পারে, ও মা, তাইলে কেনে ধরলায়? তে কাম করো, মোবাইলটা দাও। ও পুত, জাকির চাচা তোর পাও কানো ধরিলিছি, মাফ করি দিলা রে বাবা, আমি বিপদো পড়ি গেছি। কলিমা তৈবা, ও মোবাইল দাও না, দম যাইবা গি, লা ইলাহা, সরকার তোর, সরকার তোর মোবাইল দাও। ইয়াল্লা। লা ইলাহা ইল্লাল্লাহ। মোবাইল নাই। মোবাইল দাও রে বা, চাচা রে বা, রাগ উঠি যার, মোবাইল দাও। মোবাইল দাও, সকাল তো পরে দাও, কলিমা তৈবা, লা ইলাহা। জানো অখন আরাম পাইলাম রে মন্তাজ চাচা, বুঝছো নি? এক কাম করি বাবা, তুমি টেকা 500 বিকালে আমারে দিও, দিয়া মোবাইল ওগু দিও, বুঝছো নি? রোগার বাচ্চা, অত দামি মোবাইল পাইলায় কই? বাবা রে, ইতা তার যাইও না, বুঝছো নি? মোবাইল ওগু যতন করি রাখিও, আমি মতইরে তুকাইয়া বার করিয়া এর বাদে বিকালে 500 টেকা লইয়া গিয়া আনমু। যদি মাগরিব পর অয়, তাইলে মোবাইল পাইতে না, মোবাইল না, পাইতে না। এর আগেও যাই। মোবাইল বেচিলিমু। তুমি অখন ইগুর লগে লাগলায় কিতার লাগি? ইনো বই গেলা কেনে? আমার অত দামি মোবাইল লইয়া গেছে, আর টেকা পয়সা। ইয়ারা, টেকা দিয়া দিয়া। বাবা, এক কাম করিও, ওই যে ইটা তুমি মরে দিছো, ইখান কইও না। যদি কেউ জিকায়, ইটা কে দিছে, কইলেও মনাইয়া দিছে। আমি তুমারে গিফট করছি, আমি মনাইয়ার কথা কইতাম না। হ্যাঁ, তুমি গিফট করছো, কেন কইতায় না? কইলে তো আমার শরম, শরম। আচ্ছা, আচ্ছা, বুঝছি। শরমের চেয়ে মরণ বালা, আটো। এই সুমি, হুনো বা, কই যাও? কও জনাব, আমি আপনার জন্য কিতা করতাম পারি? হুনো, তুমার লাগি ঘুম নাই, দুই নয়নে নিদ্রা নাই, তোমাকে চাই, শুধু তোমাকে চাই আমি। আচ্ছা, আচ্ছা, আর কিতাতে? তুমারে না পাইলে কুত্তার লাখান রাস্তাত পইড়া জীবন দিমু। ইয়াল্লা, ইয়াল্লা, না, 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 ইতার কুনু দরকার নাই। আমি এখনো তুমারে I love you কইয়ার। ও হারামজাদি গো, হারামজাদি। I love you আমারে নায় বে, আফজলরে কও, আফজলরে কও I love you. আফজলরে যদি I love you কইতাম, তে তুমি কেনে ইমোশনাল মাত মাতলায়? আমার কথা কইছি না, আমার মুখ দি আফজলর অন্তরর কথা কইছি আমি। ও আচ্ছা, তে তার অন্তরর কথা তুমি জানো কিলা? আমার শরমর কথা আমি কইতাম আছলাম না, তুমি তো কইয়া লগ ছাড়লায়। তার যে গেঞ্জি, অউ গেঞ্জি আমি ফিনছি, এরলাগি তার অন্তরর কথা কইতাম পারি তো আমি। মতই, তুই মাতিস না। হুনো সুমি, হে জানতো না কেনে? আসমান জানে, জমিন জানে, গাছ গাছালি, পাখ পাখালি, নদী নালা সব জানে, খালি তুমি জানো না। বাবা, কথার ধরন দেখো। এরে, তুমি রাস্তার ছেছড়া প্রেমিক না অইয়া কবি অইতা আছলায়। তো আমারে লইয়া তুমি এক্সট্রা চিন্তা না করিয়া, প্রেম না করিয়া তুমি কবিতা লেখতা আছলায়। তুমার কথা ঠিক আছে, কুনদিন দেখবায় তুমার বিরহে আমি কবি অইযিমু, কবিতা লেখা শুরু করমু। সাবেক প্রেসিডেন্ট হুসাইন মোহাম্মদ এরশাদ। অয়, হুসাইন মোহাম্মদ এরশাদ সাবে যেলা কবিতা লেখছইন, অলাউ লেখা শুরু করমু। ও আচ্ছা, ইখান তো বালা অইবো, খারাপ অইতো না। তুমারে মানষে চিনবা, জানবা, তুমার বালা নাম অইবো। হুনো, এখন থাকি তুমার নাম চেঞ্জ করিলাও, কবি হুসাইন মোহাম্মদ আফজল। আচ্ছা হুনো, তার নাম আমি বদলাইলিমু, তুমি তারে ভালোবাসবায়? জীবনেও না। হারামজাদি, অত সময় তোরে কিতা বুঝাইলাম রে আমি? হ্যাঁ? সাহস দেখায় না, আমি হারামজাদি নি? আচ্ছা, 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 এই, তুই মাতিস না। হুনো সুমি, একটা বারকুর লাগি আমারে বিশ্বাস করিয়া দেখো, আমি তুমার বিশ্বাসো আঘাত করতাম না, সুমি। এই, কইলে কিতা তোর ইজ্জত যাইবো গি নি? এই, চুপ থাকো। মাতিয়ার না করি সাহস বাড়ি গেছে না নি? তুমি আমারে এই করি মাতাও কিতা? কত বড় সাহস দেখরায় নি? আহা, সুমি, মতই ভাইর কথা রাগ করিও না। তুমি জানো তো, তান মাথার একটু তার ছিড়া। এই, কিতা কইলে? আমার মাথার তার ছিড়া? দেখরায় নি তার সাহস রে, মাতরাম না করি তো তুইও বাক্কা লাম্বা অই গেছস, হ্যাঁ? একটা ফুরিরে তুই প্রেম করতে পারে না, হ্যাঁ? তোর তার ছিড়া। ইয়া, অত বেলে মতই ভাই লাইনো আইছো। তুমি তানর মেইন রূপটা ধরতে পারছো। তুমি তার ছিড়া না, তুমার লগর এইন তার ছিড়া। আচ্ছা মতই ভাই, তুমি বালা মানুষ অইয়া ই তার ছিড়ার লগে আটো কেনে? বইন গো, একটা কথা কই, ওই দিন দেখরায়, অগু হে দিছে আমারে, অগুর মায়ায় তার লগ ছাড়ি না, বুঝছো নি? নাইলে আমারে তার ছিড়া কইয়া হে বাঁচতে পারলো না নি, কও চাই। ইয়া আল্লাহ, মতই ভাই, অউ সামান্য গেঞ্জির লাগি নি তুমি অউ তার ছিড়ার লগে আটো, হি? তুমি অউ এখন অউ মুহূর্তে খুলিয়া ফালাও। আমি সুমি, আমি সুমি তুমারে কইরাম, আমি জিন্দাবাজার কাজী ম্যানশন থাকি তুমারে 10টা গেঞ্জি লইয়া দিমু। কিতা রে? তোর অগুতা তুই নাকি রে বা? তাই 10টা কিনিয়া দিবো আমারে। এ মতই ভাই, মতই ভাই, ইগে মিছা মাতের, ইগে একটাও কিনিয়া দিতে পারতো নায়। এই, এই, ক্ষমতা নাই। আমি তুমার লাখান বেইমান না, ওকে? আমি কইছি যেহেতু কইছি, আমি দিমু তান। দিবা? নাই, নাই। অয়। তে এক কাম, টেকা কয়টা দিলা? টেকা তো আমি লগে আনছি না, ঘর থাকি লইয়া যাইমু, সমস্যা কিতা? যাও, এবলা যাও। যাও কিতা? আমি তো লইয়া যাইমু। মতই ভাই, তুমি বাকি মানিও না, তুমারে কও এই মুহূর্তে মার্কেটো লইয়া যাইতো। মতই ভাই, তুমি তুমার তারছিরা বন্ধুরে কও, আমি এই মুহূর্তে তুমারে মার্কেটো লইয়া যাইতে প্রস্তুত আছি। তাইন আমারে ইতা হুনাইয়া ডর দেখাইতা না। মতই ভাই, তুমি কও তুমি রেডি আছো, এই মুহূর্তে তাই তুমারে মার্কেটো লইয়া যাইতো। চুপ করো মিয়া। এই, তুমরা দুইকে কিতা লাগাইছো? তুই কস তোর কথা তাইরে কইতাম, তাই কয় তাইর কথা তোরে কইতাম। এই, তুমরা দুইওটা কিতা মরে পিএস পাইছো নি? তুমরার লগে আর থাকতাম নায়, দুই চউখ দিয়া বায় যায়, ও ভাই, আমি যাইমু। হ্যালো, মতই ভাই। বেয়াদব অকল। যাও, যাও, যাও। পাগল কুতারে চলাইয়া দিছে। চুপ। হ্যালো, তুমি খাড়াও। বেহাল। আল্লাহ, আমি বাঁচলাম 10টা গেঞ্জি থাকি। তার কারণে মান ইজ্জত কুন্তা নাই। আটুর নিচে বয়স, হে অইগেছে আমার হউগ। জানে ওলা কয় বাড়িয়া তার মুড়ি ফাটাই ফেলাই দিতাম সিধা। গুলাম হানুর। আম্মা ঘরো আছো নি? ও আম্মা। কিতা বা? ও ভাই, বারো। কিতা অইছে বা তুমার বাবাজি? কিতা অইছে? অইছে কিতা কইরাম? ও আব্বা, কও না, কিতা অইছে? তা মাথা ঠান্ডা করি কও। কিতা আর অইতো? তুমার পাগল ইগু কই? বেজন্মা এগু জন্ম দিছো যে। হ্যাঁ? পাগল কিগু? কার কথা কও বা তুমি? তুমার ইয়াং হাজবেন্ড হুরুতা, ও মিস্টার মনাই মিয়ার কথা কইরাম। আর মাতিও না রে ফুত। থইছলাম ঘরো বান্ধিয়া, কিলা যে ছুটিয়া গেছে, টেরও পাইছি না। ইয়া আল্লাহ, আম্মা ইতা কিতা কইলায় গো? আব্বারে তুমি বান্ধিয়া থই দিছলায় নি? তে কিতা করতাম? কম বয়সী ফুরিন্তর বায় চউখ দেয় কেনে? খালি চউখ দেইন না গো, চউখ দিয়া ইশারাও মারইন। ছি, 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 ছি। ও বাদামার বেটা, ইখান আগে কইলায় না কেনে? আমি তার চউখ খুলিয়া কিতা, কিতা যে করলাম মানে। ও বাদামার বেটা, কিতা করলাম মানে? কিতা আর করতায় গো মাইয়ারে হুনো। ওগু বাড়িত আইয়া আনলে দুইওটা চউখ খুলিয়া নানি অস্ট্রেলিয়ার মাগুরে গিফট করিলাও। বালা আইডিয়া দিছো বেটা। আইজ আউক্কা বাড়িত, আতর নখ অগুন কাটিয়া চুকা করিয়া রাখমু আমি। না গো আম্মা, ইতা পারে না, বেটা আখতা মরি যিবো। আর জামাই মারলে বুঝছো নি, বেহেস্ত হারাম অইযায়। আহা, তুমি মাতিও না। এগু মরি গেলে কিতা অইলো? এগু যুদি মরি যায়, তাইন আমার লাখান একটা সালমান শাহর চেহারার মতো কটাই মিয়া লাখান একজন মানুষ দেখিয়া, খেসরা দেখিয়া বিয়া করিলিবে, সমস্যা কিতা? বিয়া তো আমার লাগি ইজি ব্যাপার, কারণ আমার তো ধন সম্পত্তি আছে, আর আমিও সুন্দর তো কম নায়। মাশাআল্লাহ, মাশাআল্লাহ, মাশাআল্লাহ। একবারে তরমুজর লাখান রং আপনার। হ্যাঁ? তরমুজর লাখান? ও বা, তরমুজ তো কালা সবুজ, আমার রং কিতা কালা সবুজ নি? আরে মাই, তরমুজর বারা কালা অউক আর সবুজ অউক, ভিতর তো লাল। আমি ভিতরর কথা কইছি। ও আচ্ছা, তে তো ঠিক আছে। ইসিরে গো, ইতা আচ্ছা বাচ্চা, ইতা মাত বাদ দেও। চলো, ঘরো চলো। না, না, আগে অগুর বিষয়টা সমাধান অউক, তুমি বাচ্চা না। ও আম্মা, আমি কইছলাম কিতা জানো নি, ইগুরে না খেদাইয়া নানি, চুলাত বলতে কিচেন, কিচেন বলতে উন্দালো, উন্দালো গো কামো লাগাই দেও, দেখবা সুন্দর অইবো নে, গুলামর ফুয়া। হ্যাঁ? দারুণ আইডিয়া। আইজ আউক্কা বাড়িত, আইজ থাকি তান ডিউটি শুরু। হ্যাঁ, কথাখান ঠিক থাকে জানো মা। করো, আমার একটা ভাত দেও। ভাত খাইয়া আমার মানুষ খাবো। কথা কওয়ার যেমন কয়েকটা ধরন আছে, ঠিক তেমনি ভাবে টেকা চাওয়ারও কতটা ধরন আছে। অইলে আমার নাটডিলা বলটিয়ে তো ইখান বুঝে নাই, ইখান তো হকলতা বিক অয় না। ওই যে গেল ডিগরা ছিড়িয়া জানে ওলা করে সোনা রে। এই মিয়া, তুমারে আমি কতদিনও না করলাম, আমার সামনে ইতা ভাবর গান গাইতায় না, হি? ভাবর গান এখন কুত্তায়ও হুনে না, আমি তো মানুষ। ইতা ভাবর গান নায় সুমি, ইতা আমার মনর গান গাইরাম। আমি তুমার মনর গান হুনতে বাধ্য না, তুমার মনর গান অন্য কেউরে গিয়া হুনাও। কিতা রে, ও আফজল, তুমরা তো রাস্তাত আছো, আমার ডেকা বাইচ্চা ভাই আইতে দেখলা একলাই নি। ওবা, আমি তুমার ডেকা চড়ানিত আইছি না, আমি আমার জ্বালায়ও বাঁচি না। ও আচ্ছা, তুমি তো দেখা যায় তুমার ডেকি বাইচ্চা নিয়াও ব্যস্ত। ছি চাচা, আপনে ইতা কিতা মাতলা, হি? আমি আপনার পরীর সমান। Anything wrong? Definitely wrong. আপনে যেখান কইছইন, ইখান ভুল কইছইন, রং কইছইন। ও মাই গো, ইখান কওয়া ইজ্জতো ধরছে নি? অত ইজ্জতআলা বেটি যখন তে ই রাস্তার মাঝে ইগুর লগে বইয়া ইনো খাড়া অইয়া, "আমি পালঙ্গ সাজাইলাম গো ফুলের মালা দিয়া, আমি পালঙ্গ সাজাইলাম গো ফুলের মালা দিয়া।" ইতা কররায় কেনে ইগুর লগে ফিল? চুপ থাকইন। ও মাই গো। আপনে কিতা বুঝছইন আর কিতা মাতরা? আর তুমার লাগি আজকে আমার বদনাম অইছে, খালি মনো রাখিও। ইনো আমি কিতা করলাম তে? বেটায় ইনো বিরিং করে কেনে? আর এ খাড়াইয়া ইনো করিও না। আর নাইলে তুমার ডেকা বাইচ্চা তো তুকাইয়া বার করা দূরর কথা, তুমি বুড়া বলদরে বাড়িয়া ঠিক করিলাইমু। ও মাই গো, ইখান কওয়ায় কিতা জাতো ধরিলিছে নি? এক গানো দেখা যায় মন্তাজ আলীয়ে প্রেমো আগুন ধরাইলিলা। আবার প্রেম প্রেম কররা নি? আচ্ছা, আপনে কিতা বাংলা কথা বুঝইন না নি? ইনো কুনু প্রেম প্রেম চলের না। ও মাই গো, দাদারে আধা পড়াইরায় নি? প্রেম চলের না নি? তে ইনো কিতা বাংলা ছবির কিতা সুজন সখীর শুটিং চলের নি দুইজনর? বাবা রে বা, যাওগি ইন থাকি, এমনু মন দিল বালা নায়। না হুদাহুদি কুন কামটা করমু যেন মাথায় কুলার না, বুঝছো নি? ও বেটা, আগে বলদ কইছত কুন্তা মাতছি না, বুঝছস নি? অখন এক পর্যায়ে তুই আমারে হুমকি দিলাইরে। আরে হুন, মন্তাজ আলী উজ পলুয়ান, খুজি মাগি খাই, নইলে কেউ দরজাত যাই না, মাততে অইলে মুখ সামলাইয়া মাতি। তো ইতা আমরারে হুনাইরায় কেনে, হে? আশ্চর্য, আমরা কিতা? ইনো যার যার মাত আছে, আমরা কিতা? আমরা কইতে তুমি কিতা বুঝাইতেছো রে, হি? এমনেও আমারে কত বড় বদনামি বানাইছো, আমি কুন্তা মাতলাম না। মাইজি। আচ্ছা, মাথা ঠান্ডা করো। তুমি ইনো চলি গেলায় কেনে? ওবা কই যাইতা যাও গি রে বাবা। তোমার কই যাইতাম? আগে আমার কথার উত্তর দে, আমি কিতা আইয়া কইছি? তোমার বলদ বাচ্চা কই আছে আমরা দেখছি না রে বাবা, তুমি গিয়া দেখো। বলদ নায়, তুই মন্তাজ আলীরে হুমকি দিলে কেনে রে, উঙ্গা সেকুরা ফুয়া? আচ্ছা রে বাবা, শুরু থাকি শেষ পর্যন্ত তোমার লগে যা মাতছি, আমার ভুল অই গেছে, আমারে আল্লার ওয়াস্তে মাফ করো। মাফ করছি নি না পাও ধরি মাফ চাওয়া লাগবো? অত তোরে যখন কইরে তে আর ধরিলা। ধর। ও কইলাম করি পাও ধরলিতাম নি বা? ধরতায় না কেনে? জলদি ধরো, জলদি ধরো। এই, এই, ধর, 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 সুখবর আছে, ধর। ধরতে নায় নি, ধরতে নায় নি। অন্তরে যার প্রেম আছে তার কাছে মন দিও, বুঝে নিও আসল ঠিকানা। আপনে হউ ঘুরি ফিরি আবার প্রেমর কথা কইরা নি? দূর বেখাইছ না তুই, আমি তোরে কইছি নি, আমি আমার ডেকা বাচ্চা তো কইরা। যাওয়ার সময় সুন্দর একটা কথা কইয়া গেছে। চুপ থাকো, আমি তুমারে লাস্ট বার কইয়া রাখলাম, যদি নেক্সট টাইম আমার পথ আটকাইবায়, আজকে আমার বদনামি বানাইছো না নি, আর একবার যদি ইলা অয়, খুব অসুবিধা অইবো। ও, তুমি, তুমি খাড়াও তে, আমার কথা হুনো। এই, এই, জুয়ান ফুয়া অইছে, সাবাল ফুয়া অইছে, বুড়া বেটিরে আর কুনুদিন বিয়া করবে না। এই হারামির জাত, এই হারামির জাত, তুই বুড়া যে হউরর গোত্র, আত তুললে আল্লায় বরদাস্ত করতা না, টাটা বাড়ি মরি যিবে। বদুয়া দিলে নি, এই হারামজাদার ফুয়া, বদুয়া দিলে নি, ওখান খোয়া গি। আচ্ছা, আর ওখান কথা। এই, কসাই, উন্দালর বলতে কিচিডর, বলতে হাক্কুটার। খাম সব খাম করবে নি তুই? ও আল্লাহ রে, কিতা যে করতাম, ও কটাই উঠে বা। তোর হরি বুড়িরে বিয়া করিয়া এক বেজ্জতি অইছি গাঁওর বাটি। অখন উন্দালর কাম, বেটিন্তর কাম করিয়া আর এক বেজ্জতি অইতাম নি রে বা। ইয়ে রে, কটাই। হারামজাদার ফুয়া। হারামজাদার ফুয়া, রাজি, রাজি। ভাই, ও ভাই, ভাই, ভাই। কিতা হইলো বেটা? কিতা হইছে? না, বো, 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 বো। না, তার বেমগুলে খাবার পারছে, ও আচ্ছা, জানি না। না গো, না, জাহানারা বানু, এই ডিমচা বুয়া দামান্দর কথা বিশ্বাস করিও না, বুঝছো নি? আমি উন্দালর কাম না করায়, আমার ফিরসা লিলামো তুলিলছে লাঠি দি বাড়িয়ায় আর লাতিয়ার। দামান বেটা, ইলা তো কথা নায়। যত কও, আমার জামাই আর তুমার শ্বশুর আব্বা। হাছাউ তো, তুমি বেটার পিঠিত বওয়াই দিলায় কেনে। ও হুনলানি, হুনলানি, হুনলানি। মানষর বালা করতে না। তোর মায়ে না বান্ধিয়া থইছে। আমি পিঠিত দুইটা মারিছি। এর লাগি কিতা কুনু বড় কাম করলাম নি? হে তো আর মরি গেছে না। হারামজাদা কুনান, আরো চাইরটা গেছে। হে ও কইয়া মাতাও কেনে বা দামান বেটা? আব্বা কইয়া মাতাও। তারার পাওর তলে না আম্মার বেশ। তারার পাওর তলে আম্মার বেশ। বেশ যদি বুঝো, দিতে বান্ধিয়া থইছো কেনে? পাও দুইখান কান্দো লইয়া আটো। তুমি আসলে বেশি মাতিলিরায়। বন্ধ করো কইলাম ও। কেনে? কেনে বন্ধ করতা, চালাইয়া যাও। হুনো তুলনা বানু, আমার জীবনে যা ঘটের, খালি তুমার কারণেউ ঘটের ইতা। কিওর? ইতা সব আন্দু বান্দু মাত। ইতা কান দিও না, ইতা হুনার দরকার নাই। কিতা, কিতা, কিতা? ও বাবাজি, ঘটনা কিতা? আমারে একটু খুলিয়া কইন না কেনে। তে আর হুনো রে পুত। কিতা, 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 কিতা? উবা, উবা, দম লও, কইতে দেও। মারিয়াও শেষ করি যে আমি তুলনা বানু রে। এই, এই, চুপ, একবারে চুপ, বানাইয়া কুনু কথা কইবা না, না করলাম ও। হা, কইতে দেও, চুপ কও কিতার লাগি? আমারে ঘটনাটা বুঝতে দেও। এরে, ই বেটা বাটপারি তো কান দিও না। ই কিতা কও? গোড়াই। আমি বিষয়টা বুঝি। না, হায় রে হায়। শুনিলে তো পাস অইছে সবটা। এরে গো, রাজি অইযা না, উন্দালর কামর লাগি। মনাইর জীবন একে যাইবাগি, কিন্তু রাজি অইতে না, অইছে। এই, এই, বাড়ি চাললে কিতার লাগি কইতে রে? এ রে, আইতে দে রে। তুমার তরে ছাড়ছি আমি বাড়ি। ও ভাই, ও ভাই, ও ভাই, আয়, ও ভাই, আয়। এ বাচ্চা, আয় তোর পুরা বাচ্চারে ধরি আনছে, আমারে আধা হারানি করে। ও বাবা, তুমি কও চাই, বাড়ি ঘর ছাড়লায় কেনে রে পুত? তুমার বেটার ডরে আমি বাড়ি ঘর ছাড়িছি। কিতা বাড়ি ঘর ছাড়িছ? আমি তোরে কিতা করছি? বালা ইলা কইতে আরো কান লাগাইস না। অইছে, তুমি খালি হাউকাইও না। কিতা রে পুত বাবা, ক চাই, তোর বাপর ডরে তুই বাড়ি ছাড়লে কেনে? আর কিতা কইতাম গো আম্মা, ই কথা কইতে আমার শরম ধরি লজ্জা বেশি লাগে। এই, এই, আন্তাজি কুন্তা কওয়াত লাগিস না, চাই কিতা কইবে, আমি কিতা করছি রে আন্তাজি মাত। তুমি চিল্লাইও না, ইনো কুনু রহস্য আছে। ও বাবা পুত, কও চাইন, তুমি নির্ভয়ে মাইরে কইতে পারো, তুমার সমস্যা কিতা? কুন কারণে তুমি বাড়ি ঘর ছাড়লায় রে পুত? বাড়ি ঘরো থাকলে গো মাই, বেটায় কিতা করইন জানো নি? আমারে টাইনা লইয়া ভিক্ষাত যাইন গি। এ কিতা কস বেটা? সর্বনাশ! তোর বাপে তোরে লইয়া ভিক্ষাত যাইন গি নি? ও তো কথা কইয়ার গো মাই। বাড়ি ঘরো থাকতাম না, কোন ভরসায় থাকতাম? ও হুনো, দূর যাও, এরা কোনটা ভিক্ষা আর কোনটা উপহার ইকটা বুঝে না, বুঝছো না? তাইন আন্তাজি কিতা থাকি কিতা মেলাইরা। ইখান ভিক্ষা না, ইটা অইছে উপহার। উপহার? আমি ইতা বুঝছি না, তুমি আমারে আরো বুঝাইয়া কও। আর কিতা কইতাম রে গো মাই তুমারে বুঝাইয়া? মাইনষের গেছে গিয়া কিতা করইন জানো? আত পাতাই দিন, আত পাতাই দিন। মতইর বাপ, ফুয়া ইতা কিতা কর, হাছা নি? আমি বুঝাইয়া কই, বুঝছো নি? তুমরা বুঝবায় ভালা ঠিক। ঘটনা অইছে, আমার বন্ধু বান্ধব কিছু আছইন না নি, যে তারে আগে আমি মনে হয় অনেক সময় দিছি, লাইল ইল্লা দিছি, জিও করছি। অখন তারা একটু প্রভাবশালী অইছে, আল্লায় তারারে বানাইছইন। আমি গিয়া তারারে কই, "এ বেটাইন, তুমরারে তো আল্লায় বউত দেওয়া দিছইন, আমারে কিছু উপহার টুপহার দেও।" অউ অলা আমি বুঝাইয়া কই, ইতা ভিক্ষা নি? ইলা নায় গো, ইলা নায়। আরো ডিজাইনে কই। কিলা কই? আমারে বুঝাইয়া ক রে ফুত। কিলা কইন জানো নি গো? তাইন গিয়া কইবা, আমার ফুয়ায় দুই দিন ধরি উপাস, কুন্তা খাইছে না, থাকলে কুন্তা দেও। দূর রে, মুখ বন্ধ কর, ইলা কইস না গো, আতেশা। ছি, ছি, ছি। ই বেটার ঘর করা থাকি গলাত দড়ি বান্ধিয়া মরা ভালা। তে আর মরোগি যাও। ফুয়া এগু বেকামা, কুনু কাম কাজ পারে না। আমারও তনু তো নাই নাই। এ ছাড়া আর আমি তুমরারে কিলা খাওয়াইতাম? কও চাই না, মরি যিতাম গিয়া আমি। ইখান যদি তুমি তাই কররায়, তে আমারে আগে কইলায় না কিতার লাগি? আমার তো আল্লায় শক্তি দিছইন, তনু তো নাই আছিল। আমি মাইনষর বাসাত কাম করিয়া তুমরারে খাওয়াইলাম অনে। না বাতেশা, আমার তনু তো নাই থাকতে তুমি কাম করতায় কেনে? আমিও তো এখনো বাঁচিয়া আছি, বুঝছো নি? এছাড়া আমি চাইছি যে আমি ঘরর বউরে কুনু সময়ও কামো লাগাইতাম না, এর লাগি আমি ভিক্ষাত গিয়া লামতে বাধ্য অইছি। আচ্ছা, আমারে তুমি কাম করতা দিতায় না, বুঝলাম। তুমি এক কাম করো, আমার আংটি আছে সোনার, গলার চেইন আছে, কানর দুল আছে, অগুন তুমি লইয়া বাজারো নিয়া বেচবায়, বেচিয়া ছোটো মোটো একটা পানর দোকান দিবায়, দিয়া তুমি তান বাপ আর ফুয়া অন থাকি ব্যবসা করবায়, আর কুন্তা করা লাগতো না, ভিক্ষা তুমার জন্য করা লাগতো না। তুমার সোনা গয়না নিয়া বেচতে আমার কষ্ট অইবো বাতেশা, তার বাদেও আমি নিয়া বেচমু, বেচিয়া হক হালাল মতো ব্যবসা করমু। ব্যবসা করিয়া যদি আমরার এই যে সংসার আছে, ছোটো মোটো সংসার, ইটা যদি চলাই, পান সুপারি দিও, আমরার বউত তো অইবো, আল্লায় দিবা। আও ঘরো, আও, অখন আও ঘরো। ভাত একটা খাওয়াই। আও, ভাত। আও, আও, আও। তাহলে তুমি বাবারে মাফ করি দিবে। না, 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 বাবায় ভালা বুদ্ধি। আও, বাবা, ব্যবসা। মাইনষে ভালা বুদ্ধি। আও, বাবা, ব্যবসা। দেখবেন, কত বড় খারাপ বিয়াদবর বাচ্চা গুবার কি। এ কটাই, মরি গেছে। ওদি মরিস তো বড় ভালা অইলো। এ কটাই। হ্যাঁ, কিতা? ও ফুত, ও বাজি, কইরাম। কুত্তারে ওজন মাইনষে বাদ দিয়া তো, রাইত ছাড়িয়া দিলা, দিনো বাদ দিয়া তো। বারে গিয়া চক্কর মারে কুত্তায়, কিন্তু তুমার তো মায়া দয়া নাই নি, আমারে যে বাদ দিয়া থইলা। আসলে অনুতপ্ত, অভিভূত। তুমারে বাদ দিয়া চলে, কারণ তুমারে কুত্তারে বিশ্বাস করা যায়, তুমারে নু বিশ্বাস করা যায় না, হারামজাদার ফুয়া। না বেটা, বেটারি মারি দিলাই নি। তুমার আত বড় চলে রে বউ। আচ্ছা বা, কেনে আমারে বিশ্বাস করা যায় না, কও চাই? কারণ অইলায় তুমি লুভি, পয়সার লুভে বুড়া বেটি বিয়া করছো, হারামজাদা। বাবা রে, আমি পয়সার লুভে বিয়া করছি না, আমি চক্রান্তর শিকার। আমি বউত বার চেষ্টা করছি তুমারে কইতাম, তুমারে কইতাম, কিন্তু কইতাম পারলাম না। তুলনা দেখছো নি, তুমার সামনে মুখো টিপা মারি ধরি দে। ওই, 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 ভালা কথাগুলো করছো। এরে, কিতা বাবাজি, আপনে চক্রান্তর শিকার, একটু খুলাসা করিয়া কউক্কা। আমিও হুনতাম চাইরাম, কও চাই। দেখছি তো তুমি কইতায় চাও, আর তাই মুখো টিপা মারি ধরে। তে আর হুনো বাবাজি, আমি তুলনারে বিয়া করার লাগি তারার বাড়িত আইতাম যাইতাম, কিন্তু কিন্তু, কও, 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 থামলায় কেনে, কও রে বা। বাবা রে, ফুড়ি বিয়া করাত আইয়া আমার গলার মাঝে বড়ি লাগছে। কিন্তু বাবা, বাকি সম্বাদ হুনার আগে আমার পিছে গিয়া দুইটা লাত মারো, যাও। লাত, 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 লাত। ওয়াল্লা, ও গুলাম, অত দূরে নাই। কও, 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 বাকি সম্বাদ কও। বড় বেবাট রে তুই। আমি কইলাম, কই ওলা জুরে জুরে বাড়তে না, আমি তো একটা কথার বার্তা কইলাম বেটা। আচ্ছা হুনো, আমি তুলনারে বিয়া করতাম করি তারার বাড়িত আইতাম, আইয়া তাইরে কইতাম, "I love you." কিন্তু বুড়ি শয়তানিয়ে আবার পছন্দ করি বই রইছে। আচ্ছা, আচ্ছা, আচ্ছা। আর বাদ বাকি? আর বাকি বাদুরে ফুত ইতিহাস, তুমিও সাক্ষী। কিতা ইতিহাস মারাও? আমরারেও একটু হুনাও। না, না, বেটায় কিতা হুনাইতা? আমি হুনাইলাম। তুমি কিতা কইতায়? তুমি মুখ বন্ধ করো। জি না, তুমরা মা ফুড়ি দুইও গুছি মনাই বাবাজির লগে তুমরা বেইমানি করছো। কিতা কও বাবাজি, বুঝলাম না। ওগো, তুমি নু, ওগো, তুমি নু আমার হরি বেটি, আমার লগে মিছা মাতিয়া কইলায়, টেকার লুভে মনাই বেটায় তুমারে বিয়া করছে। ঠিকউ কইছি, তুমার হউররে জিকার করো, হি সময় কেনে আমার ঘর ছাড়তা না? জিকার করা লাগতো নায় বেটি, বেটা আইছলা তুলনা বানুরে বিয়া করার লাগি। তুমি ওগো মাই কম নায়, বুঝছো নি? ছি, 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 ছি। তুমি লবণ লাগাই দিছো পরার টিফিল বাচ্চার। তারপরেও যে তো অইছে আমার কপালো, আমি মানিয়া নিছি কি? কিন্তু তুমি বিয়াই আইয়া হাছায় মিছায় মাতি আমারে দুঃখর সাগরো ভাসাইয়া দিলাইলায়। সরি রে বাবা, আমি আসলে তো তুমার লগে মজা করছি বেটা। তারা তো তুমার লগে বেইমানি করছে ডাইরেক্ট। ভুল বুঝিও না বেটা, ঠেকিয়া চিট করছি। তুমার হউর বালা মানুষ, আমার সম্পত্তি দেখাশোনা করার লাগি অলা একজন মানুষ দরকার আছিল আমার। তাছাড়া আমি কিন্তু তানরে পছন্দ করতাম নায়। তুলনা, এর লাগি চক্রান্ত করিয়া তুমি আমি সাবাল বুয়ারে তুমার মা বুড়ির লগে বিয়াইতে আছলায় নি? ধুর বেটা, জানে কর মারিতাম মূর্খ। আর মাতিও না বে শ্বশুর, করে শ্বশুর। ইতা মাতিয়া কুনু লাভ নাই। এখন থাকি সুন্দর করিয়া সংসার করো, বুঝছো নি? হ্যাঁ। বুঝছো রে পুত? বুঝছো নি? ও বাবা, হ্যাঁ? অখন তো দেখলায় রে পুত, আমি কিন্তু নির্দোষ। এই, নির্দোষ নায়, তুমারও দোষ আছে। ঘটনা অইছে গিয়া, ই বাড়িত দেখছো বেটা মানুষ নাই, চাইছো সুযোগ লইতায়। আপনারারে কইরাম, দেখছইন নি? খালি বেটি মানুষ দেখিয়া মনে করইন না যেন অসহায়, নাইলে অলা লইবায়, বান খাইবায়।